พี่น้อง 21 มิถุนายน 2568 มื้อปิดฤดูกาลของหมอลำระเบียบวาทะศิลป์ยิ่งใหญ่อลังการ แต่บ่ได้เว้าเรื่องปิดฤดูกาล เว้าเรื่องพระเอกฟอร์ด กิตตชัย เอากระเช้าไปมอบให้กับพ่อเปีย พี่น้องเอ๋ย เอ๊ะ เอาไปมอบในวาระอิหยังนอ วาระปิดฤดูกาลหรือวาระอิหยัง เอากระเช้าไปให้ แล้วพ่อเปียก็ อันระเบียบวาทะศิลป์แฟนเพจก็เขียนโพสต์ว่า ให้คำนิยามว่าพ่อเปียรักฟอร์ดมาก พ่อเปียรักฟอร์ดมาก พระเอกฟอร์ด กิตตชัย พะนะว่า เอากระเช้ามามอบให้พี่น้องเอ๋ย หรือว่าฟอร์ดสิกลับมาอยู่ในอ้อมกอดของระเบียบวาทะศิลป์อีกรอบหนึ่ง ก็บ่เห็นการเคลื่อนไหวของฟอร์ดเทื่อ ในเพจของฟอร์ดก็บ่เห็นว่าจั่งใด แต่ว่าบรรดาแม่ๆ นี่ก็ไปตอบคำถามใน เขาเจ้าก็ถามมาว่าฟอร์ดสิกลับมาติ ฟอร์ดสิมาอยู่ระเบียบติ บรรดาแม่ๆ ก็ไปตอบแทนแล้วว่าฟอร์ดจะกลับมาอยู่ระเบียบวาทะศิลป์ พะนะว่า สามเต้าจะได้มาอยู่พร้อมกัน เต้าหวาน มีแต่ผู้หวานๆ เต้าฟอร์ด เต้าท็อปนรากร เต้าหยอง เต้าพี่เต้าน้อง แล้วก็เต้าฟอร์ด สามเต้าหวานจะมาอยู่นำกัน ว่าซั่นเขาเจ้าว่านั่นน่ะ ระเบียบมีแต่คนหล่อๆ เป็นศูนย์รวมดารา ดาราหมอลำ หมอลำดารา พี่น้องเอ๋ย ฟอร์ดสิกลับมาอีหลีบ่ หรือว่าจั่งใด แต่บรรดาแม่ๆ นี่การันตีดีว่าฟอร์ดจะกลับมา พะนะว่า ก่อนหน้านี้เนาะ ฟอร์ดนี่ไปอยู่กับสาวน้อยลำเพลินโชว์ ตอนนั้นไปก็มีเจ๋งเป้งดาวเหนือ ฟอร์ด กิตตชัย แล้วก็ผู้นำทีม ท็อปธนาชัย พี่น้องเอ๋ย ตอนนี้พระเอกท็อปธนาชัยก็สิไปฟอร์มทีมใหม่ สร้างคณะใหม่ หมอลำเสียงสะกิดใจ ท็อปธนาชัย ส่วนเจ๋งเป้งดาวเหนือก็สิไปขึ้นกับคอนเสิร์ตหมอลำร่วมสมัยใหม่พัชรี พี่น้องเอ๋ย เหลือแต่ฟอร์ด กิตตชัยนี่แหละ หอบกระเช้ามาหาพ่อเปีย แต่บรรดาแม่ๆ ก็การันตีตอบเลยว่าฟอร์ดจะมาอยู่กับระเบียบแน่นอน เราก็มารอดูการเคลื่อนไหวของเพจฟอร์ดจะว่ายังไง พี่น้องซอมอยู่ ซอมดูอยู่ ว่าตอนนี้ฟอร์ดจะโพสต์ว่ายังไง ก็ยังไม่เห็นโพสต์นะ คันบ่ว่าโพสต์ตอนข่อยเว้านี่ พี่น้องเอ๋ย เฮาติดตามตอนต่อไป พระเอกรูปหล่อเสียงดี ฟอร์ด กิตตชัย สิกลับมาอยู่ระเบียบวาทะศิลป์บ่ เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ